큐 나무에 그늘이 된 사람을 햇빛도 그늘이 있으면 너무 앞에서 그러고 있으니까 안 되는 거야 아니 그렇게 막 앞에서 그러고 있으니까 안 되는 거야 다시 그걸 의식을 안 할 정도로 해야 나는 눈물이 없는 사람을 사랑하지 마 나는 눈물을 사랑하지 않는 사람을 사랑하지 마 한 방울 눈물이 된 사람을 사랑하지 마 기쁨도 눈물이 없으면 기쁨이 안 사랑도 눈물이 없으면 기쁨이 안 눈물이 없으면 기쁨이 안 그대와 눈물이 없으면 그대와 눈물이 없으면 눈물이 없으면 눈물이 없으면 그 얼마나 고요한 아름다움 다음 영상에서 만나요!